वेंकटनाथार्य कविचाश्रुकेशरी वेदांताचार्य वज्रोपनिषत्तां गुणांसि ज्ञानानन्दमयं देवं स्फटिकाकृतिम् आधारं सर्वज्ञानां हे श्रीमुपास्महे दिव्यस्तकुलकेश्च नमोवा कविनये विनीमहे तत्प्राद्युम् सम्पदि जगदाम्बदि सुखैर्भूतैर्नमोऽस्तुभ्यं ब्रह्मवरिच्छदेवीरासुन्द्रीतमात्मानं देवः पुत्रमते स्वयं पितामहं वंदे वेदांतदेशिकं लक्ष्मीनाथसमारम्भां सदाचार्यपर्यन्तां वंदे गुरुवरं परां युगलयुगरूपं व्यामोहं रामानुजस्य चरणं शरणं प्रपद्ये मातापितारिवते स्तनया विभूति सङ्गं विदेव यमेन वयं भाग्यस्य कुलपतेर्बहुलाभिरामं श्रीभक्तदङ्गिरिवलं नमामि मूर्ध्ना भूतं सरश्च महदात्मये पठनाद श्रीभक्तिधार सुरचेन्द्रयोगि महाकृतेणुन्द्रमिष्टा पितामहस्याम पितामहाय प्राचेत सादेशबलप्रदाय श्रीभाष्यकारोत्तमदेविकाय श्रीशैलपूर्णाय नमो नमस्तात् सुजन्तं रामरामेति मधुरं मधुराक्षरम् आरोह्य कविताशाखां वन्दे वाल्मीकिकोकिलं वाल्मीकिरमुनिसिंहस्य कविताम्रदानाथं कोनयाति पदां श्रीमिवं सिन्धुं परां चरितामृतसागरम् अतृप्तस्थं मन्मन्दे प्राचेतसमकल्पतं गोष्पदीकृतवाराजिं मजगेन्द्रराक्षसम् रामायणमहामाला रत्नं वन्दे अभिलाक्षरम् अञ्जनानन्दनं नीरं जानकीशोकराशनम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं निरजा नमामि उल्लख्य सिन्धो सलिलं सलीलं यशोकवन्यं जनकात्मजायाः आदाय तेनैव तदाहलङ्कां नमामिदं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिगमनीयविग्रहं पारिजातधरुमूलवासिनं भावयामि पवमाननन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारिपरिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं वेदवेद्ये परे पुंसि जाते तत्तात्पजे वेदप्राशे तदादाशीत् साक्षात् रामायणात्मना चरितं रघुनाथस्य शतकोटिप्रविस्तरमेकैकमक्षरं प्रोक्तं महाभारतगणाशनम् शृण्वन् रामायणं भक्त्यायुष्पादं पदमेव वासयाति ब्रह्मणस्थानं ब्राह्मणा पूज्यते सदा वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनादिभुवनं पुण्या रामायण महानदी लोकधारणमागीर्णं तर्कगङ्गोलसमण्डग्राममहाबीनं वन्दे रामायणार्णवं यत्कर्णाञ्जलिसम्पुटैरहरः सम्यक् विपत्यादवात् वाल्मीकैर्वदनारविन्दगणितं रामायणाख्यं मधु जन्मव्याधिजरामिपत्तिवरणेरत्यन्तसोपत्रमन्तव्याय गच्छति पुमान् उत्तमपदं शाश्वतं तदुपगसन्समाससंयोगं समवतरोपणतत्तवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशदिदशक्षपदं निशामयत्वं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरदैति प्रभञ्जनसुदेहत्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलम् आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं धर्मात्मा शत्रुदण्डश्च रामो दाशरथिध्वनि पौरुषेजा प्रतिद्वन्द्वनायैनं श्रीरामं तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिवं पृच्छ वाल्मीकिर्मुनिपुत्रमं देत्याश्रितसन्त्रासद्वान्तविश्वंसमोदयः प्रभावान् सीतया देव्या परमं व्योम भास्करः सन्तः श्रीरङ्गपृथ्वीशरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजदेणवः कर्पारामविरानयल्लाल्मक्षृङ्कर्परो उर्पामुदला पुल्लरुम्बादिमुन्द्रियेणर्पालयोत्तियिल्वाणुं सरासरं मुक्षमुं नर्पालुकुञ्चनन्नान्मुखनान्विट्रनाट्टुरे सीतापतिरामचन्द्रकी पवनसुत हनुमान् की धनुर्मास आचारानि कोनसागिस्तु अंदर ओदे निमिषालु कलिपेसुकोंडि आत्मस्वरूपान्नि ध्यानिंचुदां अहमात्मा न देहोऽस्मि विशेषो अपरिग्रहः तमेव शरणं प्राप्तः तत्कैङ्कर्य चिकीर्षया अहमात्मा न देहोऽस्मि विष्णुशेषो अपरिग्रहः तमेव
तमेव शरणं प्राप्तः तत्कैङ्कर्य कीदृशया శరీరాన్ని కాదు ఆత్మని సదా పరమాత్మైన శ్రీమన్ నారాయణుడి మీదే ఆధారపడి ఉన్న నాకు జీవితంలో వేరే గతి ఏం లేదు కాబట్టి ఆయనకి శరణాగతి చేస్తున్నాను కాబట్టి బతికున్నంత కాలం నేను చేసే ప్రతి క్రియని ఆయనకి సేవల ఆయన సంతోషం కోసమే చేస్తాను. ఆశ్చర్యంగా ఇప్పుడు మనం 18వ సర్గలోనే ఉన్నాం. శ్రీరాముడు ముగ్గురు తమ్ముళ్లతో అవతారం చేశాడు, రామలక్ష్మణ భరత శత్రుఘ్నులతో. అయితే చాలా ఆనందంగా ఉంది అయోధ్యలో వాతావరణం, చాలా ఉత్సాహంతో ఉంది. దానాలు ధర్మాలు చేస్తున్నారు, పాడేవాళ్ళు పాడేస్తున్నారు, నాట్యం చేసేవాళ్ళు చేస్తున్నారు, వాళ్ళ ఇల్లంతా అలంకరించుకున్నారు. వాళ్ళందరూ ఒకళ్ళకొకళ్ళు అంటే ఏం చేస్తున్నారో తెలియట్లేదు, అంత ఆనందంగా ఉన్నారు. కృష్ణుడు పుట్టినప్పుడు కూడా అది ఉత్సాహం వచ్చిందనుకోండి, ఆ పారవేషంలో ఏం చేస్తామో తెలియదు. కృష్ణుడు పుట్టినప్పుడు వృందావనంలో వాళ్ళకి వాళ్ళు వ్రజ భూమికి చెందిన వాళ్ళకి ఏకైక వృత్తి ఏంటంటే పాలు పెరుగు వెన్న నెయ్యి ఇది అమ్ముకోవడమే. ఆవులు ఉన్నాయి దాని నుంచి చేయడం, అక్కడ నుంచి డైలీ మథుర వెళ్ళడం అమ్ముకోవడం. ఒక గుండ మీద ఒక గుండ, ఒక మీద ఒక గుండ పెట్టుకొని ఇటు సైడ్ అటు సైడ్ పెట్టుకొని భుజం మీద ఇలా ఒక కట్టకి ఇటు సైడ్ అటు సైడ్. అంటే కృష్ణుడు పుట్టాడు అని తెలియంగానే, నంద మహారాజుకి కొడుకు పుట్టాడు అని తెలియంగానే ఆనందంలో ఏం చేస్తున్నారంటే ఆ కుండలన్నీ దింపేసి ఏం చేస్తున్నారంటే ఆ పాలని ఇలా విసిరేయడం, వెన్నెలు ఒకళ్ళ మీద ఒకళ్ళు కొడుకు ఏం తెలియట్లేదు. దానివల్లే డబ్బులు వస్తుంది వాళ్ళకి. పారవశ్యం కృష్ణుడు పుట్టాడు అని దాన్ని సంతోషంగా ఒకళ్ళ మీద ఒకళ్ళు వెన్న కొట్టుకుంటారు కృష్ణుడు పుట్టాడు. అలా అయితే కూడా అలానే ఉంది. అంటే ఇప్పుడు మనము పోయిన సంచికలో జాతకర్మ, దానికంటే ముందు పుంసావనం, శ్రీమంతం, జాతకర్మ ఇవి మూడు చూసాం, చాలా ముఖ్యమైన విషయాలను చూశాను. అయితే ఇప్పుడు వాల్మీకి మహర్షి నలుగురికి నామకరణం చేస్తున్నారు. రామ అని, లక్ష్మణ అని, భరత అని, శత్రుఘ్న అని పేరు పెట్టారు అనేది చూశాము. అయితే ఏమైందంటే 18వ సర్గం కాదు, అయితే ఏమైందంటే దాని తర్వాత ఏమైందంటే మనము కొన్ని విషయాలు ఇంకా చూడాలి. ఎందుకంటే నామకరణం ఒకటి చూడాలి. ఎందుకంటే వాల్మీకి మహర్షి ఎలా చెప్తారంటే పేర్లు పెట్టారు, దాని తర్వాత వెంటనే వయసు అయిపోయింది, 16 ఇయర్స్ అయిపోయింది అని రెండు శ్లోకాలు. బాల్యలీల గురించి కూడా ఎక్కువగా చెప్పరు. బాల్యలీల నెక్స్ట్ దాంట్లో చూద్దాం. ఈ విషయం ఇక్కడ చూడాల్సింది ఏంటంటే నామకరణం గురించి కొన్ని విషయాలు చూడాలి, ఎందుకంటే మనకి కొన్ని తెలుసుకోవాలి మనం. అయితే పునర్వసులో రాముడు పుట్టాడు, పుష్యమిలో భరతుడు పుట్టాడు, ఆశ్లేష నక్షత్రంలో లక్ష్మణుడు శత్రుఘ్నులు ఇద్దరు జన్మించారు. అయితే ఈ నామకరణం గురించి అయితే జాతకర్మ అప్పుడు ఒక నామం వస్తుంది అని చెప్పారు, నక్షత్రనామం. నక్షత్రనామ చిరదిశతి తద్రహస్యం భవతి అన్న విషయం చెప్పారు ఆపస్తంభం. పుట్టగానే నక్షత్రం పేరు చెప్పాలి, ఆ నక్షత్రం ఎవరికి రివీల్ చేయకూడదు. 11 డేస్ అయ్యేంతవరకు ఎందుకు చెప్తున్నారంటే సేఫ్టీ కోసం. ఆ నక్షత్రంలో ఏమేం చేస్తే మళ్ళీ ఆ నక్షత్రం ప్రచారం అయ్యి ఎవరైనా ఏదైనా చేస్తారేమో, అందుకని 11th డే ఒక శాంతి ఉంటుంది, నక్షత్ర శాంతి. అప్పటి వరకు చెప్పొద్దు అంటాడు. ఓకే, 11 డేస్ వరకు ఆ పేరే శ్రవణం నక్షత్రం పుట్టాను. ఏ శ్రావణ అని నాన్న చెప్పాలి చెవిలో, ఏ రోహిణ అలా చెప్పాలి. అదే పేరు స్వాతి నక్షత్రంలో పుట్టిన ఆడపిల్ల, అదే పేరు 11 డేస్ వరకు అదే పేరు. అయితే 11th డే రోజు నామకరణం చేయాలి. 11th డే ఆప్షన్స్ కూడా చెప్తారు ఋషులు. నేను చెప్తున్నాను కదా, ఋషులు ఎప్పుడు చాలామంది ఏమంటారంటే ఋషులు ఆ కాలంలో చెప్పారు ఆచరించడానికి వీలుగా ఉంది,
మనం అంతా చేయగలమా అనుకుంటాం, కానీ మహర్షులు ఎప్పుడు మనం చేయలేనిది చెప్పనే చెప్పరు. మన సోమరితనం వల్ల లేకపోతే అశ్రద్ధ వల్లనే చేయం కానీ చెయ్యలేనిది అయితే చెప్పనే చెప్పరు. 2023 కాదు 2023 వచ్చిస్తే కూడా చేయొచ్చు, మహర్షులు చెప్పారు అనుకూలంగా ఉంటుంది. మనం కొంచెం ఒక రెండు అడుగులు ఇంకా ఎక్కువ శ్రమిస్తే అయిపోతుంది, కానీ మనం చెయ్యం. అంతే, అన్నిటికీ ఆల్టర్నేటివ్ ఇచ్చారు. అయితే 11వ రోజు మిస్ అయింది అనుకోండి, జాతకర్మానే. జాతకర్మ ఏం చేయాలి, ఎప్పుడు చేయాలన్నాను, ఆ ప్రయోగముడి కట్ చేసే ముందు చేయాలి అని చెప్పాను పోయిన ఎపిసోడ్. అప్పుడే చేసేయాలి, ఒక 20 మినిట్స్లో అయిపోతుంది. అప్పుడు చేయడానికి ఎప్పుడు అంతా వీలు కాదు, ఎందుకంటే హాస్పిటల్లోనే ఉంటుంది కదా. అయితే 11th డే ముందు జాతకర్మ చేయండి అంటారు, జాతకర్మ చేయండి మిస్ చేయకుండా అని చెప్తున్నారు. మీకు ఇంకో విషయం చెప్పాలంటే, పుట్టే ముందు సీమంతం చేయాలి, అది 4th మంత్లోనో 6th మంత్లోనో 8th మంత్లోనో చేయాలి. గర్భిణీగా ఉన్నాను అది చెప్పాను పైన. గర్గ మహర్షి ఏమంటున్నారు తెలుసా, సీమంతం చేయలేదు, 8th మంత్రం రోజు చేద్దాం అనుకున్నారు. కానీ కొంతమంది ప్రీమెచ్యూర్ బేబీస్ పుట్టేస్తారు 7th మంత్ సీమంతం చేయకముందే, ఆ సంస్కారం అనే అవ్వలేదు పుట్టేస్తే అప్పుడు ఏం చేయ. అప్పుడు గర్గ మహర్షి అంటున్నారు, ఆ అమ్మని ఒడిలో పిల్లోని పెట్టుకొనైనా మళ్ళీ సీమంతం చేయమని చెప్పండి, ఆ సంస్కారం వదిలేద్దు అంటున్నారు. అంత ముఖ్యం అని హృదయంగా శిరస్సు నుంచి పరమాత్మ ప్రవేశిస్తాడు అని చెప్పారు, చాలా ముఖ్యం. అందుకే సంస్కారం వదిలేద్దు అంటున్నారు. అలానే జాతకర్మ కూడా పుట్టిన వెంటనే చేయలేకపోయారంటే 11th డే ముందు జాతకర్మ చేసేసి దాని తర్వాత నామకరణం చేయండి, జాతకర్మ ఫస్ట్ చేయండి వదలొద్దు అంటున్నారు. అలా అంత ముఖ్యత్వం ఇచ్చారు సంస్కారానికి. అయితే ఈ 10 డేస్ వచ్చేసి ఏమంటారంటే, మనకు అర్థమయ్యే భాషలో చెప్పాలంటే అశౌచం అని జనరలీ అంటారు. శాస్త్రం అశౌచం అంటుంది, ఎక్కడ ఎవరిని ముట్టుకోవద్దు, ఇది వస్తుంది మైల పురుడు అంటారు చెప్పాలంటే. మైల కాదు, మైల అంటే అశుద్ధి వల్ల వచ్చేది, ఈ అశుద్ధి వల్ల వచ్చేది కాదు, ఇది మంగళమైన ఇది, అందుకే పురుడు అంటారు. కానీ మనకు అర్థమయ్యేటట్టు చెప్పాలంటే దాని ఏమంటారు, కరోనా వస్తే ఏదో 10 డేస్ క్వారంటైన్, అదే. ఎందుకంటే వేరే సంస్పర్శం ఏర్పడకుండా, ఎందుకంటే ఇది ఆయుర్వేదంలో కూడా ఉంది. కశ్యప మహర్షి అంటున్నారు ఆయుర్వేదంలో జాతహారిణి అని కొన్ని రోగాలు వస్తాయి. పుట్టిన వెంటనే శిశువుకి ఆ 10 డేస్ చాలా కీలకమైన. జాతహారిణి అని కొన్ని రోగాలు వస్తాయి ఆ గర్భిణీ స్త్రీకి కూడా, ఇప్పుడే అంటే ఇప్పుడే ఉంది కదా, కాబట్టి ఆవిడకి కూడా కొన్ని అంటే వేరే వాళ్ళ సంస్పర్శం ఊరికే ఏర్పడిందంటే ఆరోగ్యం క్షీణిస్తుంది అంటారు. కాబట్టి ఆ 10 డేస్ క్వారంటైన్లో ఉండండి. అయితే ఆ 10 డేస్ చాలా ముఖ్యంగా చూసుకోవాలి, దీపం ఉండాలి తప్పకుండా. అమ్మ ఇంకా శిశువు ఉన్న రూమ్లో ఒక దీపం కంపల్సరీ ఉండాలి. ఇంకా మహర్షులు ఇంకో కొన్ని చెప్తున్నారు, ఒక పక్క లెఫ్ట్ సైడ్ ఒక కలశంలో నీళ్లు ఉండాలి, ఇటు సైడ్ దీపం ఉండాలి, ఒక సైడ్ ఏమో దాని ఏమంటారు పసుపు దంచుతారు రోల్ అది ఉండాలి అని. ఎందుకంటే జాతహారిణి అంటే ఇంకో విషయం ఏంటంటే, కొన్ని అంటే పుట్టిన అంటే కొన్ని ఈ రాక్షసుల్లో కొంతమంది రాక్షసులు ఉంటారు అని అంటున్నారు. వాళ్ళకి ఆహారం ఏంటంటే పుట్టిన వెంటనే శిశువుల్ని తినడం, అదొక వాళ్ళకి అదే ఆహారం అని ఒక నియమం ఉంది. కాబట్టి ఈ 4 ఉంటే వాళ్ళు రారు అని అంటున్నారు. మనకి మనకి అర్థం కాదు, ఇవన్నీ మహర్షులు చెప్పేదాన్ని మనకి అర్థం కాదు. అతీంద్రియ దృష్టిలు అంటారు జాతహారిణి. ఇంకోటి ఏంటంటే వాళ్ళు బేబీస్ ఎక్స్చేంజ్ కూడా చేసేస్తారు, అట్లాంటి పనులు కూడా చేస్తారు. కాబట్టి అందుకే వాళ్ళు రానివ్వకుండా ఇవన్నీ పెట్టి కాపాడండి, మీ కూతుర్ని మీ శిశువుని కాపాడుకోండి అని ఫ్రెండ్లీగానే అంటున్నారు మహర్షులు. ఎప్పుడు వాళ్ళు మన మంచి కోసమే అంటున్నారు కదా, వినేస్తే అయిపోయింది, ఒక రోజు పెట్టడంలో ఏం పెద్ద విషయం ఉంది, దాంట్లో వాదన చేసే అవసరం లేదు, టైం వేస్ట్ చేసే అవసరం లేదు. మనకు అర్థం కాదు, సరే ఆయన చెప్పారు మంచిదే చెప్తున్నారు కదా పెడితే అయిపోయింది. అయితే దాని తర్వాత ఇంకో ముఖ్యమైన పరిష్కారం చెప్తున్నాను ఆపస్తమ మహర్షి.
ఏం చెప్తున్నారంటే ఆ ద్వారం ఉంటుంది కదా, ఏ ద్వారంలో ఏ రూమ్లో అయితే ఈ గర్భిణీ స్త్రీ ఈ అమ్మాయి ఇంకా శిశువు ఆ స్త్రీకి ఇటుపక్క ఆవాలు పెట్టుకోమని చెప్తారు. ఒక ఇటు సైడ్ ఇటు సైడ్ ఈ కొబ్బరి చిప్పది ఇది ఉంటుంది కదా పొట్టు, దాన్ని పెట్టి దాన్ని కాల్చి పెట్టమంటారు. ఎవరైనా వచ్చే ముందు ఈ ఆవాలు తీసి దాంట్లో వేయమంటారు. వేస్తే ఏమవుతుంది, టప్ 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 అని వచ్చి ఒక పొగ వస్తుంది. ఆ పొగ వస్తే వీళ్ళు వచ్చే వాళ్ళని శుద్ధి చేస్తుంది. అంటే ఎవరైనా ఇంటి వాళ్ళే ఎవరైనా బయటికి వెళ్ళేసి వచ్చారు, మార్కెట్ ఏదో వెళ్ళేసి వచ్చారు, ఆ పొగ సంస్పర్శం ఏంటంటే వీళ్ళు శుద్ధి అవుతారు. అప్పుడు వీళ్ళు లోపల ప్రవేశించినా ఏం కాదు అని అంటారు. ఆవాలు కొబ్బరి దీప వేస్తే ఒక ధూమగంధం వస్తుంది, ఆ వాసన అనేది వాళ్ళకి తాకడం వల్ల మంచిది అని అంటున్నారు. దానికి అర్థం కాదు ఇవన్నీ చెప్తున్నారు. దాని తర్వాత ఇలా ఈ ఏడవ రోజు చాలా ముఖ్యం, ఏడవ రోజు చాలా జాగ్రత్తగా కాపాడుకోవాలి అంటున్నారు. ఇంకోటి ఏంటంటే జాతహారిణి అనేది కొన్ని అంటే స్త్రీ కొన్ని దోషాలు చేసి ఉంటే పెళ్ళి అందుకే చాలా జాగ్రత్తగా ఉండాలి. గర్భంగా ఉన్నప్పుడు గర్భిణీగా ఉన్నప్పుడు కానీ లేకపోతే పెళ్ళయిన తర్వాత ఏదైనా కొన్ని చేయకూడనివి చేసి ఉంటే అవన్నీ ఇప్పుడు ఎఫెక్ట్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ కొంతమంది ఊరికే శాపాలు ఇస్తూ ఉంటారు, ఏది చేయమైనా శాపాలు ఇస్తారు. వాళ్ళందరికీ 10 డేస్లో శిశువు మరణించే అవకాశం ఉంది అని ఆ పాపం ఇక్కడ ఎఫెక్ట్ అందుకే జాగ్రత్తగా ఉండాలి. ఇవన్నీ జాతహారిణి, ఇవన్నీ జాతహారిణి అంటే ఏంటంటే పుట్టిన దాన్ని ఆహరించుకుపోవడం, ఆ ఎఫెక్ట్ ఇక్కడ చూపిస్తుంది. అందుకే జాగ్రత్తగా ఉండాలి అని అంటున్నారు. సరే దానికి పరిష్కారం ఏంటంటే జాగ్రత్తగా ఈ 7th డే ఏమవుతుందంటే ఇప్పుడు మీకు ఏదైనా ఒక పార్సెల్ వచ్చిందండి, అమెజాన్ నుంచి పార్సెల్ వచ్చిందంటే మీకు కరెక్ట్గా వచ్చిందా అని ఒక మెసేజ్ వస్తుంది, ఒక ఫీడ్బ్యాక్ ఏదో వస్తుంది కరెక్ట్గా వస్తుందా అని చెక్ చేయడానికి, లేకపోతే అలా కరెక్ట్గా శిశువు అనుకున్నట్టే పుట్టిందా లేకపోతే ఏదైనా దోషాలు అయిందా అనడానికి యమకింకరులు వచ్చి చూసేసి వెళ్తారు. 7th డే ఏం చేయరు, జస్ట్ చూసేసి వెళ్తారు కరెక్ట్గా డెలివరీ అయిందా, కరెక్ట్గా అయిందా లేకపోతే ఏదైనా మిస్టేక్ అయిందా. కానీ ఆ ప్రభావం ఉంటుంది కదా, కాబట్టి ఆ రోజు కొంచెం జాగ్రత్తగా ఏదైనా 7th డే మాత్రం ఏదైనా శ్లోకాలు అది ఇది చదువుకొని ఏదైనా అలాంటివి లేకపోతే ఘంటానాదం అలాంటివి చేయండి. ఆ ప్రభావం ఉంటుంది, ఆ మృత్యు దేవత కదా వాళ్ళ ప్రభావం అది కూడా పడకూడదు. వాళ్ళు ఏం చేయరు, జస్ట్ చూసేసి వెళ్తారు, అది కూడా చేయకుండా కాపాడండి అని అంటున్నారు. చూసారా ఎన్ని విషయాలు చెప్తున్నారు మనుషులు మనకు తెలియదు. దాని తర్వాత 11వ రోజు ఈ 11వ రోజు మహిళ అవుతుంది, 10 రోజు అవ్వగానే దశమ్యా ఉత్తితాది స్నాతాయా అని అంటున్నారు. 11వ రోజు వెళ్ళగానే జాతకర్మ చేసి నామకరణం చేయాలి. నామకరణం సపోజ్ 11th డే చేయలేదంటే 100 డేస్ అయ్యాక 101 డే చేయాలి. నా పేరు పెట్టాను 11th డే పేరు పెట్టలేకపోయారంటే 100 డేస్ అయిపోయాక నెక్స్ట్ డే 100 డేస్ తర్వాత నెక్స్ట్ డే పేరు పెట్టాలి అని అంటారు. దానికంటే మించి లేట్ చేయకూడదు అని అంటారు. 3 మంత్స్లో పేరు పెట్టేసే. అయితే ఈ 11th డే ఏమవుతుందంటే సపోజ్ ఏంటి ఆ శిశువు కొన్ని నక్షత్రంలో కొంచెం కాలంలో పుట్టకూడదు అని అంటే కొంచెం కాలం సరిగ్గా లేదు, యమగండం అట్లాంటిది ఏదైనా ఒకటి పుట్టింది, అమావాస్య అట్లాంటి రోజులో కొన్ని నక్షత్రాల్లో పుడితే ఫర్ ఎగ్జాంపుల్ నాన్న నక్షత్రంలోనే పుడితే కొన్ని నక్షత్రాల్లో పుడితే మంచిది కాదు, అట్లా కొన్ని ఉన్నాయి. అవన్నీ మీ ఇంటి స్వామిని అడగండి, మీ పురోహిత స్వామి అంటారు ఆయన అడగండి. ఎందుకంటే అవన్నీ ఇప్పుడు చాలా అది విస్తారం, అది అది చాలా విషయం, అది ఒక చార్ట్ లాగా ఉంటుంది. అయితే అవన్నీ దానికి తగినట్టు నక్షత్ర హోమం చేయాలి.
నక్షత్ర హోమం చేశాకే ఈ నక్షత్రంలో పుట్టాడు అని చెప్పాలి వేరే వాళ్ళు. అప్పుడు అని చెప్పకూడదు, ఎందుకంటే సేఫ్టీ కోసం. ఇప్పుడు బియ్యం విజిట్ అందరికీ రివీల్ చేయరు. ఎందుకు రివీల్ చేయరు? సీక్రెట్, అదొక ప్రోటోకాల్. ఏం హాని జరగకూడదు అని. నక్షత్ర హోమం జరిగాక నక్షత్ర శాంతి అయ్యాక చెప్పండి ఈ నక్షత్రం. దాని తర్వాత నక్షత్ర హోమం చేశాక ఆ శిశువు ఏం చేస్తుందంటే గర్భంలో ఉంటుంది కదా. మనకేమో 10th డే స్నానం చేస్తే పోతుంది, ఆ శిశువుకి అలా కాదు. ఎందుకంటే గర్భం నుంచి వచ్చింది కదా. అందుకని ఒక ప్రాసెస్ చెప్తున్నారు. ఇప్పుడంతా మరి పురోహితులు చేయిస్తారో లేదో నాకు తెలియదు, కానీ ఇది వేదం. నాన్న ఏం చేయాలంటే, శిశువుని ఏం చేయాలంటే, తన ఒడిలో పడుకోబెట్టుకొని నక్షత్ర హోమం అవుతుంది. ఆ అగ్నిని మీద ఇలా చేయి పెట్టేసి ఆ చేయితో ఇలా రాయాలి. ఆ అగ్ని స్పర్శ ఏర్పడగానే శుద్ధి అవుతుంది, శరీరం శుద్ధి అవుతుంది. ఆయనకు ఒక మంత్రం ఉంది, అయం మే హస్తో భగవాన్, అయం మే భగవత్తర, అయం మే విశ్వేహేటజ, అయగుం శివాభిమర్షణ అని ఉంది. అభిమర్షణం అంటే తాకడం. శివం అంటే ఏంటంటే మంచి జరుగుగాక అని. నేను అగ్నిస్పర్శ చేసి నిన్ను తాకడం వల్ల నీకు మంచి జరుగుగాక అని నాన్న వేడుకొని చేస్తాను. చేయగానే శుద్ధి అవుతుంది అని. ఇది చేయాలి. దాని తర్వాత నామకరణం. వీలైతే ఆ రోజే ఊయల్లో కూడా వెయ్యాలి. కొంతమంది 21st డే అలా పెట్టుకుంటారు, సంప్రదాయంగా వచ్చిన అలవాటు. అలా కూడా చేయొచ్చు, తప్పలేదు. అయితే ఈ 7th డే అని చెప్పాను కదా, ఆ రోజు ఏం చేయాలంటే యమకింకరులు వస్తారు అని చెప్పాను. ఇంట్లో ఒకటి ఉండాలి, బియ్యంని డీప్ ఫ్రై చేసేసి బెల్లం పాకం పోయాలి. అదొక గట్టిగా తయారవుతుంది, బ్రౌన్ కలర్లో అవ్వాలి. బియ్యం ఉడికించకూడదు, బియ్యం బ్రౌన్ కలర్లో అయ్యేంతవరకు దాన్ని ఫ్రై చేయాలి. చేసి దాంట్లో బెల్లం పాకం పోస్తే అది ఒకటి అవుతుంది. అదొక రక్ష, అది తమిళ్లో కాపర్సి అంటారు. దాన్ని కాపూర్ అంటే కాపాడడానికి. అది అందరికీ ఇవ్వాలి, వచ్చిన వాళ్ళందరికీ ఇస్తే శుభం దోషం రాదు, యా మృత్యు దోషం ప్రభావం ఉండదు అంటున్నారు. ఎందుకంటే బెల్లం ఇంకా విష్ణోహో స్తండులం అని విష్ణుమూర్తి యొక్క అంశం బియ్యం అనేది, కాబట్టి అందుకే దాని స్పర్శ ఉండాలి అని అంటారు. అయితే దాని తర్వాత ఈ నామకరణం అనే సంస్కారం కూడా మనకి జీవితంలో చాలా ముఖ్యమైన సంస్కారం. వీళ్ళందరూ వీళ్ళకి తెలీదు, సరిగ్గా చేయరు. వీళ్ళు వేరే వాళ్ళు, వేరే సంప్రదాయానికి చెందిన వాళ్ళు ఏదో పేరు పెట్టేస్తారు. ధనుర్మాసంలో చెప్పాను కదా, ఒక ఆయన ఇండియా మ్యాచ్ జరుగుతుంటే కూతురు పుట్టిందని ఇండియా అని పేరు పెట్టారు. ఒక క్రికెటర్ ఎవరు, జాంటీ రోడ్స్ అని. అయితే అలా కాదు బేట, అలా మంచి దానికి చాలా మన వాళ్ళు చెప్పినట్టు చెప్పరు ఇక్కడ శాస్త్రం. అయితే నామం ఎందుకు పెట్టాలి అనేది చాలా విస్తారమైన విషయం. అది ఆయుర్వేదం చెప్తుంది, జ్యోతిష శాస్త్రం చెప్తుంది, తర్కశాస్త్రం అంటే లాజిక్, వాళ్ళు కూడా ఒక విషయం చెప్తున్నారు. తర్కశాస్త్రం వాళ్ళు ఏం చెప్తున్నారంటే, మనకి ఏదైనా గుర్తు పెట్టుకోవడానికి అంటే మనం ఏదైనా ఎక్స్పీరియన్స్ చేస్తాం కదా, అది మనకి ఎలా గుర్తుంటుందంటే దాని పేరు వల్లే గుర్తుంటుంది. అనుభవజన్య స్మృతి అని ఏదో ఉంది, వాక్యం నాకు గుర్తురావు. అదొక సూత్రం ఏముందంటే, పేరు వల్లే ఏమవుతుందంటే మన ఎక్స్పీరియన్స్ చేసి మనకు గుర్తుంది. ఇవాళ ఒక బస్సు నా ముందు వచ్చి ఇలా బ్రేక్ కొట్టింది అన్నాం అనుకో, బస్సు అని బ్రేక్ అనేది పేర్లు. ఆ ఒక ద్రవ్యానికి బ్రేక్ అని పేరు, ఒక ద్రవ్యానికి బస్సు అని పేరు. అవి రెండు పేర్లు మనకు తెలియదు అంటే గుర్తుండదు, మైండ్ పేరు వల్లే గుర్తుపెట్టుకుంది. అందుకే పేరు అనేది కంపల్సరీ ఉండాలి, అన్నిటికీ ఉండాలి పేర్లు అనేవి. ఆ పేరు ప్రతి వస్తువుకి ఒక పేరు ఇవ్వడం వల్లే మనకి జీవితంలో అన్ని గుర్తుంటుంది, లేకపోతే అన్ని మర్చిపోతాం అని అంటున్నారు. అది ఎక్కడి వరకు చెప్తుందంటే ఆశ్చర్యపోతారు. మనకి ఈ
లోపల ఆత్మ ఉంది, ఆత్మ ఈ శరీరాన్ని ధరించుకుంది. ఈ శరీరము సపోజ్ ఒక ఆయన ఉన్నాడు, ఆయనకి కాళ్ళు కట్ అయిపోయింది ఒక యాక్సిడెంట్లో, హాస్పిటల్లో పడుకోనున్నాడు. కాళ్ళు కట్ అయిపోయినా ఆయన ఫస్ట్ టైం బెడ్ నుంచి లేచేటప్పుడు కాళ్ళు పెట్టాలి అన్నట్టు అనిపిస్తుంది. ఇన్ని రోజులు కాళ్ళు ఉండింది కదా, ఇన్ని రోజులు కాళ్ళు ఉండింది, సడన్గా కాళ్ళు లేదు అనే ఫీలింగ్ ఆయనకి రావడానికి కొంచెం టైం పడుతుంది. ఎందుకంటే ఆత్మ దాన్ని అలవాటు చేసుకుంది, ఆ వాసన అది హ్యాబిట్ అయిపోయింది కాళ్ళు పెట్టి నడవడం. అలానే పేరు కూడా అలవాటు చేసుకుంటుంది అని. ఈ ఆత్మ ఆ పేరు కూడా అలవాటు చేసుకుంది. ఆత్మకి పేరు అవసరం లేదు, శరీరానికే కదా పేరు, కానీ అది అలవాటు వల్ల అది అలవాటు చేసుకుంటుంది అని. అది అలవాటు ఎక్కడి వరకు వెళ్తుందంటే చనిపోయాక పితృగా మారితే కూడా కొడుకు ఆ పేరుతో పిలిస్తే ఆ అని అంటుంది. ఆ అలవాటు ఇన్ని రోజులు పిలిచారు కదా అక్కడి వరకు వస్తుంది అని. అందుకే మనం తప్పునప్పుడు పేరు పెట్టి చెప్తే ఎలా వెళ్తుంది అంటే అలవాటు ఉంది, దానికి అలవాటు వల్ల వెళ్తుంది, అది వస్తుంది. అందుకే ఆపస్తమ మహర్షి తర్పణం చేసేటప్పుడు పేరు గోత్రం చెప్పి చేయమంటున్నారు చాలా విశేషంగా. వేరే మహర్షులందరూ జస్ట్ రిలేషన్ చెప్తే చాలు అంటారు, మమ పితుహు అది కూడా సంబంధమే కదా, నాన్న అంటే ఎందుకు అది అది ఒక పితృగా మారింది. ఇప్పుడు దానికి నీకు సంబంధం లేదు, శారీరకంగానే కదా సంబంధం, కానీ నీకు ఎలా లింక్ వస్తుంది అంటే ఇన్ని రోజులు నాన్న అని పిలిచావు, తర్వాత పిలిస్తే కూడా దానికి ఆ ఆత్మకి ఆ మెమరీ ఉంది కాబట్టి, ఆ జ్ఞానం ఉంది కాబట్టి వచ్చి నీ వైపు చూడాలి అనిపిస్తుంది. అందుకే పేరు అనేది చాలా ముఖ్యం. అందుకే కాబట్టి మీ నాన్నని మీరు పేరు పెట్టి, లేకపోయినా పేరు పెట్టి పిలిస్తే నాన్న అనుగ్రహిస్తారు. కృష్ణావతారంలో కృష్ణుడు వెళ్ళిపోయాడు, ఇప్పుడు కృష్ణ అన్న అనుగ్రహిస్తున్నాడు. అయితే చాలా విషయాలు ఉన్నాయి నామం గురించి. వేదం ఇంకో ఆశ్చర్యమైన విషయం, నాం నా చేద్వయేతే మిత్రమేవ భవతి అని. మీకు ఒకళ్ళకి శత్రుత్వం వచ్చిందన్నమాట, అప్పుడు కూడా మీరు పేరు పెట్టి పిలిచారంటే ఆయన వెనక్కి తిరిగి చూస్తారు. ఎంత శత్రుత్వం ఉన్నా పేరు అనేది మళ్ళీ బంధాన్ని కలుగుతుంది, ఇయో నన్ను పిలిచాడే అన్నట్టు చూస్తాడు. కాబట్టి పేరు ఉండడం వల్ల నీకు శత్రుత్వం పోతుంది, పేరు అనేది అంత ముఖ్యం. వేదం మిత్రమే భగవత, చాలా రోజులు మాట్లాడుకోలేదు కానీ ఎప్పుడైనా పేరు నన్ను పిలుస్తాడా అని ఎదురు చూస్తారు. అన్నయ్య పెళ్ళికిరా, అరే తమ్ముడు అని పేరు పెట్టి పిలిచారనుకోండి అన్నీ వదిలేయాలి. ఆ పేరు పిలవడంలో ఆ పేరుకి మనకి అంత సంబంధం ఉంది. మన పేరు వల్ల అసలు మన పేరు మనం యూజ్ చేయం, వేరే వాళ్ళే యూజ్ చేస్తారు. పేరుకే మన పేరు అది, వేరే వాళ్ళే యూజ్ చేస్తారు, మనం యూజ్ చేయం. కానీ ఆ పేరు మనం ఆ పేరుకి మనకి ఎంత సంబంధం ఏర్పడుతుందంటే శత్రువు పిలిస్తే కూడా వాటితో మాట్లాడాలి అని. ఎంత ముఖ్యం పేరు అనేది. ఎందుకు అంటే ఇంకో విషయం ఉంది దాంట్లో, ఏంటంటే తత్సృష్ట్వా తదాత్మానుప్రావిశత్. సృష్టి చేసి ఆత్మలోపల ఈయన అంతర్యామిగా ప్రవేశిస్తున్నాడు భగవంతుడు. శ్రీమన్నారాయణుడు బ్రహ్మగా మారుతున్నాడు, దాని తర్వాత ప్రజాపతి బ్రహ్మ కింద ప్రజాపతిగా మారి ప్రజాపతి ఆయనని సృష్టి చేస్తున్నాడు. ఆ వాళ్ళ అంతర్యామి కాబట్టి శ్రీమన్నారాయణుడే ఉన్నాడు. అయితే ఈయన సృష్టి చేసి దాని లోపల అంతర్యామిగా ప్రవేశిస్తే ఎక్కడి వరకు వెళ్తున్నాడంటే వేదం ఏమంటుంది, తా రూపేణ అనుప్రావిశత్ తస్మాదాహు రూపం రూపం వై ప్రజాపతి రీతి అనే. ముందు రూపం, ఆ రూపం కూడా ఆయనేగా మారుతున్నాడు. రూపంలో కూడా అంతర్యామిగా ఉన్నాడు, ఆత్మలోనే లేడు. ఆ రూపం శరీరంలో కూడా అంతర్యామిగా ఆయనే ఉంటున్నాడు. దాని తర్వాత తా నామ్నానుప్రావిశత్ తస్మాదాహు నామావై ప్రజాపతి రీతి, ఆ పేరులో కూడా ప్రవేశిస్తుంది. అర్థమైందా? అంటే ఇప్పుడు ఒక యానిమల్ ఉంది సింహం. సింహం అనేది ఒక మొత్తం, ఆ సింహం అనే జాతికి చెందిన అన్ని జంతువులకి సింహం అనే పేరు. ఆ సింహం అనే పదం కూడా ఆయన ప్రవేశించడం వల్ల వస్తుంది అంతర్యామిగా ఆయన.
అందుకే మనకి ఒకళ్ళకి ఒకళ్ళు పరిచయం లేకపోయినా బంధం ఎలా వస్తుందంటే ఆ శరీరంలో రూపంలో ఆయన ప్రవేశిస్తున్నాడు కదా, అందుకనే వస్తుంది. ఆయన సంబంధం ఉంది మనకి, ఆయన వల్లే కదా సంబంధం. ధనుమాసులు చెప్పాను గుర్తుందా, మనకి సంబంధం ఆయన పరమాత్మ వల్లే, ఒకళ్ళకి ఇంకొకళ్ళకి. కొంచెం మీకు అర్థం చేసుకోవడం కొంచెం కష్టం అవుతుంది. మనకి ఒకళ్ళు ఒకళ్ళు సంబంధం లేదు, ప్రతి జీవాత్మ డిఫరెంట్, కానీ సంబంధం పరమాత్మ వల్ల వస్తుంది కదా. అందుకే మన పేరు వేరే ఎవరైనా పిలిస్తే మనకి, ఎందుకంటే మన పేరులోనూ అంతర్యామిగా ఆయన ఉన్నారు, వేరే వాళ్ళ పేరులోనూ అంతర్యామిగా ఆయన ఉన్నారు. కాబట్టి అందుకే పేరు పెట్టి పిలిస్తే కొంతమంది అంటారు, ఆయన నా పేరు పెట్టి పిలిస్తే నాకు కడుపులో ఏదో ఉంటుంది, ఏదో పూర్వజన్మ సంబంధం ఉన్నట్టు అంత ప్రేమగా పిలుస్తున్నాడే అంటారు. ఇప్పుడే పరిచయం అయ్యాడు కానీ ఏదో మనకి ఏదో, కొంతమంది మొన్ననే పరిచయం అయి ఉంటారు, అన్నయ్య అని పిలిస్తే మనకి ఏదో లాగుతుంది. పేరు పెట్టి పిలిస్తే పెద్దవాళ్ళు ఎవరో పేరు పెట్టి పిలిస్తే మనకి ఎలా లాగుతుంది, ఎందుకు లాగుతుంది అంటే పరమాత్మ వల్ల వచ్చే బంధం. ఆ నామంలోని ఈ నామంలోని ఆయన ఉన్నాడు కాబట్టి ఆ నామం అనేది చాలా ముఖ్యం. అందుకు చెప్తున్నాను ఈ విషయాలు. కాబట్టి లెవెన్త్ డే చేయాలి, ఏకాదశేహని శిశో నామ కుర్యా నామం కుర్యా అతని ఏకాదశి అని లెవెన్త్ డే మార్నింగ్ ఈ నామ ఇది చెయ్యాలి. కానీ జ్యోతిష శాస్త్రం ఏముంటుందంటే నామాఖిలస్య వ్యవహార హేతు శుభావహం కర్మ సౌభాగ్య హేతు అని అంటారు. వ్యవహారానికి ఒక నామం కావాలి, దానికి నామకరణం చేయాలి. సౌభాగ్యం పెడితే మంచిది, మంచి పేరు పెడితే మంచిది కదా. అరే తురే అని పిలవకుండా ఏదో భగవంతుడినే పేరు పెట్టి పిలిస్తే మంచిదే కదా, అందుకని ఆ పేరు పెడితే అదొక మంచిది కాబట్టి అందుకే అంటుంది. దాని తర్వాత నామ్నే నామ్నే నైవ, నా పేరు వల్లే కీర్తి వస్తుంది కొంతమంది అందరికీ. మనం చనిపోయాక కూడా మనల్ని ఎలా గుర్తుపెట్టుకుంటారు, రాముడు అనే అప్పుడు ఉండేవాడు దశరథుడు, రాముడు అంటే పరమాత్మ. ఓకే దశరథుని మనం ఎందుకు గుర్తుపెట్టుకోవాలి, పేరు వల్లే కదా, ఆయన పేరే తెలియదు అంటే అలా. కాబట్టి పేరు వల్ల కీర్తి వస్తుంది, పేరు వల్ల మంచిది, వ్యవహారికంగా కూడా మంచిది కాబట్టి అందుకే దత్తప్రహస్తం కను నామకర్మ. కాబట్టి నామకరణం తప్పకుండా చేయండి, అది చేసేది సరిగ్గా చేయండి. అయితే దీంట్లో కొన్ని నియమాలు ఉన్నాయి, ఆడవాళ్ళకి మగవాళ్ళకి ఇద్దరికి నియమాలు ఉన్నాయి. దుక్షరం చతురక్షరం వా అని ఉంది మగవాళ్ళకి. మగవాళ్ళకి ఎప్పుడు ఈవెన్ నంబర్స్లో పెట్టాలి, ఈవెన్ అక్షరాలు ఉన్నాయి, రెండు నాలుగు ఆరు ఇట్లా అక్షరాలు ఉన్నాయి, రెండు అక్షరాలు నాలుగు అక్షరాలు. అయుజాక్షరం కుమార్య అని ఉంది కూతురికి, ఈవెన్ ఆడ్ నెంబర్స్ ఉన్నాయి, వన్ ఆర్ త్రీ ఆర్ ఫైవ్. ఒక అక్షరం అటు ఇటు అయింది అనుకోండి, దానికి కూడా పరిష్కారం చెప్తున్నాను, శ్రీ అనే ఒక వర్డ్ యాడ్ చేసుకోండి. శ్రీ అనే ఒక లెటర్ యాడ్ చేశారంటే ఆడ్ ఈవెన్ అవుతుంది, ఈడ ఈవెన్ ఆడ్ అవుతుంది, మీకు నచ్చిన పేరు పెట్టండి. కానీ శ్రీ అని ఒక పదం యాడ్ చేస్తాం. ఇప్పుడు ఏంటంటే గోవింద అని ఒక పేరు ఉంది, మూడు అక్షరాలు అని మగవాళ్ళకి నాలుగు రెండో నాలుగో ఉండాలి అంటున్నారు, శ్రీ గోవింద అని యాడ్. ఇంకో పరిష్కారం కూడా చెప్తున్నారు, సు అనే పదం ముందు యాడ్ చేశారంటే ఆ శిశువు చాలా బాగుంటుంది. ఉదాహరణ యస్మిన్ సు ఇది ఉపసర్గం స్యాత్ తస్మిన్ ప్రతిష్ఠితం ఇది బ్రాహ్మణం, ఇది వేదంలోనే ఉంది. సు అనే ఉపసర్గం ముందు యాడ్ చేశారంటే చాలా బాగుంటుంది, చాలా మంచిది, చాలా శ్రేయస్కరం మనుషు. ఎన్నో పేర్లు ఉన్నాయి, సుహాసిని సువాసిని సుమంగళ సుదర్శన ఎన్నో పేర్లు ఉన్నాయి కదా, అన్ని మంచిగా పేర్లు. దాని తర్వాత ఇంకో విషయం ఏంటంటే దశమ్యా ముక్తి కృష్ణాతాయ పుత్రస్య నామ దదాతి పితామాతేతి. అమ్మ నాన్న ఇద్దరు కలిసి పెట్టారు పేర్లు, ఒకళ్ళే పెట్టకూడదు. ఇప్పుడంతా ఏమవుతుందంటే నాన్న సైడ్ ఫ్యామిలీ ఒక పేరు ఆలోచిస్తారు, అమ్మ సైడ్ ఫ్యామిలీ ఒక పేరు ఆలోచిస్తారు, ఈ ఇంటికి వస్తే ఆ పిల్లవాడిని ఈ పేరుతో పిలుస్తారు
संस्कार इधर कल अम्मा वाल पुटंट जगह अदा राकूड़े ऐक्चुअली त्री मंथ तरह इंटी त्री मंथ्स अब विषयानी दादी चपाली अद वेरे संस्कार उपनिष्क्रमण संस्कार अवंत वीलिदर कलवाल पितामाते इधर कल लेकिन इंकोल इधर कल पेर आल रेर्टमंट पेर लौकीक इंको पेरे देवतार्चना चेटू दाको पेर गुड़ लौकीक पेर चपकूर दाक वेरे पेर उ पेर अड़क पेरे अजय गुड़क वेरे पेर उ अभी चाली अदी लौकीक लौकीक पेर आ पेर ओन अटे मन गुड़ की मतमे को स्पेषल प्लेस की वेलमे कोई गोप बढ़ल पे अभी अड़े वे पेर अंत देवता अर्चने की मतमे पेर एंकंटे पेरनी वेरे परहार ये भाषा लेने गोप पदम वेरे भाषा ले इंत गोपना गाड़ अन कदा अभी वेरे भाषा ले अला अभी चेस्टर काबी आ पेर एड़ देवत दो पेर इधक विषय पितामाते इंको अर्थन चुप पितामाता इति अम्मा नाना पेर वेटी अंके को मंदी जया उ जयम्मा शास्त्र सम्मतमे नरसिंह अंत नरसिंह रामप्प रामय्य अला शास्त्र सम्मतम इंकोटे चाल विषया इंको विषय मन इलागो पीलचेट राय अने राम अने अटार अभी पेर उ मंत्री एंकंटे को मंदी वाल अम्मा ना चूसक पिल्लो अभी पीलचे अला पिल मर्याद इंको विषय दाने वाल अक्षर ऐड अक्षर तेड़ वन अप अम्म अय्या अना वस्ते याडी इन मन अंदर एमेंटे एमो एटो यह पेर् अय्या अम्मा पातकाल इलाटार परमात्म विषय एदो मैं परमात्म मन की इपड़ अला पड़ते नच्चे दाने वन शास्त्र विषय अभी चल आना इंकोटे मंजी कुलदेव कुलदेव पेर्टी चाल विशेष श्रीमुष्ण मन क्षेत्र तमिलनाडु भूवरा स्वामी अड़े अवतार अब मुस्लिम पुटना फस्ट पेरे पन्नी अने पन्नी अंटे वराह पंदी अवतार पन्नी अटे वराहस्वामी पेर मुस्लिम पुटना फस्ट पेर अदे अचार मुस्लिम फैमिली फस्ट पेर अदे पड़ता को मेम पड़ता है आ स्वामी ओक भिक्ष अड़ता आये प्रसाद गुरु प्रसाद कृष्ण प्रसाद शिव प्रसाद आय प्रसाद तमिलो को मी भिक्ष अने पिचय अंक सुंदर पिचय आयन उन्ना सुंदर राज पिचय एंकंटे वाल ऊर सुंदर राज स्वामी तिरुनागई ऊर अब स्वामी पेर सुंदर राज श्रीमारायणु आये अनुग्रह वाल पुटा सुंदर राज पिचय आये अनुग्रह वाल पुटा वाल पेर पटा इंत आश्चर्य अलाक चाल मंजे अभी चुप्त महर्षि दें ये स्मृति दीवाल स्मृति शंख स्मृति शंख महर्षि कुलदेव पेर पेटी चाल मैं
దాని తర్వాత ఇంకా కొన్ని విషయాలు ఉన్నాయి. ఆడవాళ్ళకి ముఖ్యంగా పేరు పెట్టేటప్పుడు ఆడవాళ్ళ పేరు చెప్పేటప్పుడు 6 విషయాలు ఏంటంటే, స్త్రీణాం తు సుఖం అక్రూరం. పేరు సుఖంగా ఉండాలి చెప్పడానికి, అక్కడ అక్రూరం కొంచెం క్రౌర్యంగా ఉండకూడదు. పేరు చాలా వీర్యంగా అక్రౌర్యంగా కాళి భద్రకాళి ఇట్లాంటి పేర్లు పెట్టుకోడు. అక్రూరంగా చాలా సున్నితంగా ఉండాలి పేరు. దాని తర్వాత సుఖం అక్రూరం స్పష్టార్థం, స్పష్టంగా ఉండాలి. పలకడం రానట్టు పెట్టకూడదు పేర్లు. కొంతమంది ఇప్పుడంతా వాళ్ళ కూతురుకు ఉన్న పేరు ఎవరికి ఉండకూడదని చాలా కష్టమైన పేరు పెడుతుంది స్పష్టార్థం. ఎందుకంటే వేరే వాళ్ళు తప్పుగా పలికారనుకోండి, ఆ పేరు పెట్టి ప్రయోజనం లేదు. వేరే వాళ్ళు తప్పుగా పలకడం వల్ల ఎఫెక్ట్ ఉంది కదా, తప్పుగా పిలుస్తుంది మంచి లేదా, అమంగళంగా ఉంది. విస్పష్టార్థం మనోహరం హృదయాన్ని లాగేటట్టు ఉండాలి. ఆ పేరు ఎవరు ఆ పిల్ల అని చూడాలి. మంచి పేరు పెట్టండి. లక్ష్మి మహాలక్ష్మి పేరు పేరు చూస్తే నిజంగానే మహాలక్ష్మిలా ఉంది అని అంటారు. దాని తర్వాత మనోహరం, దాని తర్వాత దీర్ఘవర్ణాంతం, మాంగళ్యం దీర్ఘవర్ణాంతం మంగళకరంగా ఉండాలి పేరు. దీర్ఘవర్ణాంతం, దీర్ఘవర్ణాంతం అంటే ఈ ఆ అని ఎండ్ అవ్వాలి ఆడవాళ్ళకి. దీర్ఘవర్ణాంతం సౌమ్య దివ్య అలా ఎండ్ అవుతుంది. అర్థమవుతుందా? రాగిణి అలానే ఎండ్ అవుతుంది. ఎందుకు అంటే ఇది వేదంలో ఒక విషయం ఉంది తెలుసుకోవాలి. వేదంలో స్వరాలు ఉంటాయి, ఉదాత్తం అనుదాత్తం స్వరితం దీర్ఘ స్వరితం. కశ్చిత్ సమష్ణుత అంతసేపు చెప్పాలి శాస్త్రంలోనే ఉంది స్వరాలని. స్వరాలు మార్చకుండా చెప్పాలి శిక్షాశాస్త్రం ఉంది. అది ఏంటంటే మనం కోడి నుంచి తెలుసుకోవాలి. కుక్కు కూ అని ఎండ్ అవుతుంది కదా టైం, లాస్ట్ స్వరం ఉంది. చాలా మంచిది. అందుకే బ్రాహ్మణులు ఎవరైనా సేవించేటప్పుడు అనుగ్రహం చేస్తారు కదా, అభివాదనం అన్నట్టు ఉంటుంది బ్రాహ్మణం. అది చెప్పేటప్పుడు వాడు శర్మ వాడి నామ వాడు చెప్తాడు, శర్మ నామ అహం అస్మి గో అని చెప్తాడు. చెప్పగానే ఇప్పుడు నా పేరు, నా శర్మ నామ లక్ష్మీ నృసింహ శర్మ నా పేరు చెప్తాడు. లౌకికంగానే సంజయ్ చెప్పాడు లక్ష్మీ నృసింహ శర్మ నామహం అస్మి గో అని ఇలా మొక్క అనుకున్నాడు. ఆయన దీర్ఘాయుష్మాన్ భవ లక్ష్మీ నృసింహ శర్మన్ ఇలా అన్నారు. చెల్లిది చాలా మంది ఇలా అంటారు రామారావు. ఎందుకంటే ఆ స్వరం ఎంత దీర్ఘంగా ఉందో నీ ఆయుష్ అంత దీర్ఘంగా ఉండాలి అని దాని అర్థం. అర్థమైందా? అలానే మరి ఆడవాళ్ళకి ఎందుకు లేదంటే పేరులోనే ఉందే అని అంటుంది శాస్త్రం. మగవాళ్ళకి అలా దీవిస్తేనే ఉంది, మీకు పేరులోనే ఉంది. దివ్య అంటే దానికి ఏమంటున్నారు, ఆయుష్యం అవి దీయతే అంటున్నారు. ఎందుకంటే వాళ్ళ ఆయుష్ కోసం అది చెప్పాలి. ఆ రాష్ట్ర అక్షరం ఎంత దీర్ఘంగా ఉందో వీళ్ళు ఆయుష్ అంత దీర్ఘంగా ఉండాలని వాళ్ళ పేరు అంత దీర్ఘంతో ఎండవ దీర్ఘవర్ణాంతం ఆయుష్ దీర్ఘంగా ఉంటుంది అని. అందుకే మన దాంట్లోనే ఉంది, మన సంప్రదాయంలోనే ఆడవాళ్ళకి ఏ అని ఎండవ. మీరు ఫారిన్లో వెళ్ళారంటే ఏమేమో పేర్లు ఉంటాయి, అలా దీర్ఘవర్ణంతో ఎండవదు. అదొక చాలా అద్భుతమైన విషయాలు ఇవన్నీ. అయితే ఇలా పేరు పెట్టాలి. అయితే బోధాయన మహర్షి ఒక విషయం అంటారు, దృశ్యనూకం దేవతానూకం వాయతై వేష పూర్వపురుషానాం నామాని స్యుః అని అంటారు. మహర్షుల పేర్లో దేవతల పేర్లో పెట్టండి. అవే పూర్వపురుషులు, మీ పూర్వీకులు. కొంతమంది తాత పేరే కొడుకు పెడతారు, అది కూడా మంచి సంస్కారం వాళ్ళు గుర్తుండడానికి. మంచి మహర్షుల పేర్లు, దేవతల పేర్లు కృష్ణ రామ అలా పెట్టండి. రామాని శివు చాలా శ్రేయస్కరం. తాత పేర్లు, కొంతమంది గుడికి వస్తారు దానం అన్నీ ఇస్తారు, మీ తాత ముత్తాత పేర్లు ఏంటంటే తెలియదు.
అది గుర్తున్నా అంటే ఈజీ విషయం ఏంటి, మీ కొడుకు మీ తాత పేరు పెట్టండి, మీ ముత్తాత పేరు పెట్టండి, గుర్తుంది కదా, సింపుల్. అయితే ఈ ఇలానే ఒక కథ ఉంది, అజామిరుడు అని, చాలా మంచి శ్రీమద్ భాగవతంలో ఉంది. ఆయన మంచి వేదాధ్యయనం చేసిన బ్రాహ్మణుడు, కానీ ఒకసారి అడవిలో నడుస్తూ వెళుతూ ఉంటే ఒక వేశ్య ఒకడితో సంగమించడం చూసేస్తాడు, మనసు కదిలిపోతుంది. అదే పడుకున్నదే అదే చిత్రం గుర్తొస్తుంది, చంచలమైపోయింది మనసు, ఇంద్రియం లాగేస్తుంది. నెక్స్ట్ ఏం చేస్తాడు, ఆ దాసిని వెతుక్కుంటూ ఏమైంది, చదివిన వేదం మొత్తం మర్చిపోయాడు. నువ్వు నాతో ఇప్పుడు సంగమించు అని ఒక కథ, ఎంత దిగజారిపోవచ్చో చూపించే కథ. అందుకే చాలా జాగ్రత్తగా ఉండాలి మనం చూసే విషయాలు, చాలా జాగ్రత్తగా ఉండాలి. ఆ ఏమవుతుందిలే అనుకోకూడదు, మనకంత శక్తే లేదు, వేదం అంత చదివిన వాడికే శక్తి లేదంటే మనకే ఎక్కడ ఉంది, కాబట్టి చాలా జాగ్రత్త. ఇక్కడ వినంతా మర్చిపోతాం, ఒక క్షణంలో మర్చిపోతాం. అయితే ఇప్పుడు ఆయన పేరు ఏమైపోయిందంటే దాసీపతి, అజామిరుడు అని చెప్పరు, అది ఉందే దాసి, దాని పతి వీడు, దాని మొగుడు, అలా అయిపోయింది. అంటే ఆ దాసికి నా దాసుడు అయిపోయాడు, అట్లా అయిపోయాడు. సంతానం కూడా కలిగింది, ముగ్గురు పిల్లలు. ఏదో వేద అనుగ్రహం వచ్చాత్తు నాలుగో కొడుక్కి నారాయణ అని పేరు పెట్టాడు, ఏదో పెట్టాలనిపించింది. మనకి సడన్గా అప్పుడప్పుడు భగవత్ అనుగ్రహం వస్తుంది, మళ్ళీ సగం ఎందుకులే, ఇవన్నీ ఎక్కువ వింటే మళ్ళీ మంచోళ్ళం అయిపోతారేమో, అందుకే చేయం కదా, ఇంత మంచిగా కూడా ఉండకూడదు ఎందుకు. అయితే నారాయణ అని పేరు పెట్టాడు, ప్రాణం పోయే టైంకి ఆయన పేరు పిలిచి పిలిచేటట్టు కృష్ణుడు చేశాడు, భగవంతుడు అనుగ్రహం. ప్రాణం పోతుంది, నారాయణ అని పిలిచాడు. ఇప్పుడు ప్రాణం పోయింది, యమకింకర్లు వచ్చారు. కానీ అంతిమ స్మృతిలో విష్ణు శ్రీమన్నారాయణుడి పేరు పిలిచాడు, విష్ణు కింకర్లు కూడా వచ్చారు. వీళ్ళకి వాళ్ళకి వాదం, వీళ్ళేమో లేదు, అంతిమ స్మృతిలో నారాయణ స్మరణ ఉంది కాబట్టి ముక్తి వచ్చేసింది. లేదు లేదు, మొత్తం పాపాలే చేశాడు, కష్టం. ఆయన అంతిమ స్మృతిలో ఆయన నారాయణ అని ఆయన అన్నాడా, కొడుకు పేరు నారాయణ అదే అన్నాడు, భగవంతుడిని అయితే తెలుసుకోలేదు కదా. అయితే వీళ్ళు అడిగారు విష్ణు ఇంకా, ధర్మం అంటే ఏంటి, వేదం వేదోకిలో ధర్మం, వేదమే ధర్మం, వేదం అంటే ఏంటి అని అడిగారు విష్ణు ఇంకా. వాళ్ళు అన్నారు వేదో నారాయణ సాక్షాత్, వేదమే నారాయణ కదా, కాబట్టి ఆ నారాయణ నామం చెప్పారు. మీకు ఇంకా డౌట్ ఉంటే మీ యమధర్మరాజుని ఒకసారి అడిగేసిన చెప్తే వీళ్ళు వెళ్ళారు. ఇలా ఒక ఆయన ఉన్నాడు, ఇలా నారాయణ స్మరణ చేశాడని చెప్పగానే యముడు లేచి నారాయణ నామం చెప్పాడా, తస్య యజ్ఞ వరాహస్య విష్ణోరమిత తేజస నామం లేపి కుర్వంతే తేషామపి నమో నమః. ఆ పరమాత్మ శ్రీమన్ నారాయణుడి నామం చెప్పారా, వాళ్ళని నేను ప్రణామం చేస్తున్నాను. ఎవరు ఆయన నామం చెప్తారో ఆయన వాళ్ళని నేను ప్రణామం చేస్తున్నాను. కానీ ఇప్పుడు వీళ్ళకి కరెక్టే స్వామి, ఆయన శ్రీమన్ నారాయణ చాలా గొప్పవాడు, కానీ వీడు ఆయన పేరు చెప్పలేదే, అదే కదా విషయం. చెప్తే మేము సరే విష్ణు స్వామి దగ్గర పంపిస్తాం, అయితే అప్పుడు యమధర్మరాజు విషయం. సాంకేత్యం పారిహాస్యం వా స్తోభం హేళనమేవ వా వైకుంఠనామగ్రహణం అశేషాఘ హరం విదుహు. విదుహు అంటే తెలుసుకోండి, ఇప్పుడు నేను విషయం చెప్పు ఏంటి అంటే, సాంకేత్యం లేదా సిగ్నల్ చేయడానికి సంకేతంగా ఒక ఆ నామం చెప్పినా, శ్రీమన్నారాయణ నామం చెప్పినా, పారిహాస్యం వా ఏదో ఒక జోక్ చెప్పడానికి, ఆయన్ని ఎగతాళి చేయడానికి ఒక నామం చెప్పినా, స్తోభం పాట పాడుతున్నప్పుడు ఆ నామం పలకాలి అని, కొంతమందికి భక్తి లేకపోయినా పాటలో ఆ నామం వచ్చిన, హేళనం తిట్టడానికి శ్రీమన్నారాయణుడు, శ్రీమన్నారాయణుడు మూర్ఖుడు, శ్రీమన్నారాయణుడు
బైక్కి బుద్ధి లేదు, హిరణ్య కశిపు చేసిన పని అలా చేసిన వైకుంఠ నామగ్రహణం ఆయన తప్పు చేశారు. ఆయన ఆయన నామం తీశారు కదా, అశేష అగవభరం ఇది అన్ని పాపాలు పోయినట్టే తెలుసుకోండి. కాబట్టి ఆయననే పేరు చెప్పాడా ఏ పేరు చెప్పాడా అవన్నీ కాదు, పేరు చెప్పాడు కదా ఒకసారి. కాబట్టి ఆ భగవంతుడి శ్రీమన్నారాయణుడు పేరు పెడితే అంత విశేషం. విష్ణు సహస్రనామంలో లేని పేర్లా 1000 పేర్లు ఉన్నాయి, ఏదో ఒక పేరు పెట్టచ్చు. ఎన్ని పేర్లు ఉన్నాయి, కృష్ణ మాధవ గోవింద అన్ని పేర్లు ఉన్నాయి. అందుకే మనం పూర్వీకులు ఈ పేర్లే పెట్టేవారు. సగం మందికి శ్రీనివాస్ అనే పేరు, ప్రతి ఇంట్లో ఒక సీను ఉంటారు, మీకు కావాలంటే శ్రీనివాస్ మంచి పేరు, మంచి పేరు, మంచి ఇదే లేదు. కాబట్టి అందుకే శ్రీమన్ నారాయణుడి పేరు పెట్టారు. నేను అంటే ఇంకోటి అంటే నామకీర్తనం అవుతుంది. ఎలాగో మనం నామ సంకీర్తనం చేయడానికి రండి అంటే నా కొడుకు పేరు పెడితే అలాగైనా ఆయన నామం చెప్తాను కదా. వేదమే అంటుంది ఆయన నామం చెప్పాలి, ఋగ్వేదంలోనే ఉంది శ్రీమన్నారాయణుడి నామ, శ్రీమన్నారాయణుడి నామమే జపం చేయండి స్పెసిఫిక్గా అంటుంది, వేరే గురించి అనట్లేదు. అస్య జాతంతే నామ చిత్ వివక్షణ మహస్తే విష్ణో సుమతిం భజామహే. జాతంతే నామ విష్ణో సుమతిం భజామహే. చాలా గొప్పవాడు అవుతాం ఆయన పేరు చెప్పు అని ఋగ్వేదం. ఇంకో విషయం చెప్పనా, వేదం బ్రాహ్మణుడు వేదం చదువుతారు కదా, వేదం చదివితే కూడా వేదవ్యాస మహర్షి అంటున్నారు వేదాక్షరాన్ని యావంతి పఠితాని ద్విజాదిభి తావంతి హరినామాని కీర్తితాని సంశయ. వాడు ఒక వేదమంత్రం చెప్పాడంటే బ్రాహ్మణుడు ఆ మంత్రంలో ఎన్ని అక్షరాలు ఉన్నాయో అన్నిసార్లు వాడు హరినామని చెప్పినట్టు, వాళ్ళకి అదే ఫలితం. అందుకే వేదం ప్రారంభించేటప్పుడు కూడా ఏమంటారు హరి ఓం, ముగించేటప్పుడు హరి ఓం, హరి హరినామని చెప్పే చెప్పాలి. ఎందుకంటే ప్రతి అక్షరం హరినామం. ఇది చాలామంది డౌట్ వస్తుంది, మాకేమో నామం ఉంది వాళ్ళకి ఎలా వస్తుంది, వాళ్ళు నామ సంకీర్తనమే చేయరే, మీరు కూడా నామ సంకీర్తనం చేయాలి, వేదం అంతా చదివేది ప్రయోజనం లేదు అంటారు. వేదం చదవడమే గొప్ప, వాళ్ళకి వేదం వల్లే నామకీర్తనం బ్రాహ్మణులు వాళ్ళు వేదం చదవాల్సిందే, వేదం చదివాకే వేరేవన్నీ, వేరే వాళ్ళకి ఆ ఉపాయం లేదు కాబట్టి నామ సంకీర్తనం నామ జపం అని ఇచ్చారు. కానీ బ్రాహ్మణులకి వేదాధ్యయనం వల్లే హరినామస్మరణ. కాబట్టి ఒక ఆయన అన్నాడు, నేను ఒకసారి చెప్తే 100 సార్లు చెప్పినట్టు. కానీ స్వామి ఏమంటున్నాడు తెలుసా, వ్యోమాం నామ సహస్రేణ స్తోతుమిచ్చతి పాండవ సోహమేకేన శ్లోకేన తయేవన సంశయ. విశ్వరాష్ట్రం 1000 నామాలే చెప్పాలి అని అవసరం లేదు, వ్యోమాం నామ సహస్రేణ స్తోతుమిచ్చతి పాండవ, నన్ను 1000 సార్లు నా నామాలు చెప్పాలని ఎవరు ఇష్టపడుతున్నారు. సోహమేకేన శ్లోకేన, శ్లోకేన అంటే ఒక శ్లోకం కాదు ఒక నామం, వాళ్ళు ఒక్క నామం చెప్పినా స్తుత ఏమన్న సంశయ, 1000 నామాలు చెప్పినట్టే. ఆయన నేను ఒకసారి చెప్తే 100 సార్లు చెప్పినట్టు అన్నాడు. భగవంతుడు ఏమంటున్నాను, నువ్వు ఒక్క నామం నాది చెప్పు, నేను 1000 నామాలు చెప్పినట్టు అనుకుంటాను. ఎంత కృపాలు మన స్వామి. ఇంకేమంటున్నారు, సిగ్గు విడిచి చెప్పాలి. పేసుమిన్ కూసమిండ్రి, కూసం అంటే కూర్చం అంటే సిగ్గు లేకుండా చెప్పాలి. భగవంతుడి నామం చెప్పడానికి సిగ్గు చూడకూడదు, అక్కడ సిగ్గు చూడనే కూడదు, చాలా బాగా చెప్పాలి. అయితే అందుకే గోదాదేవి కూడా తిరుపతిలో ప్రతి పాశంలో ఒక నామం, అయితే నామ సంకీర్తనం అందుకే చాలా ముఖ్యం. అందుకే మన పిల్లలకి నామం పెట్టాలి. ఇదే ఇప్పుడు రామ లక్ష్మణ భరత శత్రుఘ్న అనే పేరు పెట్టారు. రామ అనే పేరు యొక్క విశిష్టత ఏంటని శివుడు చెప్తున్నాడు పద్మపురాణం పరమశివుడు, ఎందుకంటే ఆయన అదే జపం శివుడికి రామనామమే. అందుకే ఆయన్ని అడిగి శ్రీరామ రామ రామే ఇది అన్నాడు. కేనోపాయన లఘున, లఘువైన ఉపాయం చెప్పండి అని పార్వతి అడిగినప్పుడు రామ అని చెప్పు, ఎందుకు రామ అన్నాడు, ఆయనకి తెలిసింది అది ఒక నామం, అదే జపం కదా ప్రతి మొత్తం జపం అదే.
ఆయన అంటున్నాడు రమంతో యోగి రమంతే యోగినానంతే సత్యానందే చితాత్మనే పరబ్రహ్మం పరబ్రహ్మ విదీయతే అన్నాడు. ఎవరు మహర్షుల హృదయంలో ఉండి లాగి వాళ్ళకి ఆనందాన్ని కలిగిస్తాడో ఆ పరబ్రహ్మమే రాముడు. రామ అంటే పేరు. రమంతే యోగినానంతే సత్యానందే చితాత్మనే అని అందుకే కాశీలో కూడా కాశీలో చనిపోతే ముక్తి అని అంటున్నారు కదా, దానికి కూడా పద్మపురాణంలో ఆయన అంటున్నారు నేను ముక్తి ఎలా ఇస్తానంటే చెవిలో రామనామం చెప్తాను అని అంటున్నాడు పద్మపురాణం. చనిపోయేటప్పుడు వెళ్ళి శివుడు రామనామం చెప్తాడు అని దానివల్లే ముక్తి కాశీలో. రామనామమే రామనామం అనేది తారక మంత్రం అని అంటున్నారు, మంత్రం అది. కాబట్టి ఆ పేరు పెట్టడం చాలా విశేషం. రామ అనే పేరు అని అంటున్నారు భద్రాచలం. రామనామము జన్మరక్షక మంత్రం అని త్యాగరాజస్వామి అందరూ అందరూ చెప్పేదే. కాబట్టి అందుకే ఆయన నామం పెట్టాలి, అందుకే ఆ నామం పెడుతున్నాం. కృష్ణ అనే పేరు ఎందుకు పెట్టాడు అని కూడా గర్గ మహర్షి అంటున్నారు, రహస్యంగా పిలిచి అంటున్నారు నేను కృష్ణ అని ఎందుకు పేరు పెట్టాను సార్. కృ కు కకారం ఉంది కదా ఫస్ట్, ఆ కకారం అంటే క రు షు ణ ఆ ఇన్ని అక్షరాలు. కు అంటే ఏంటంటే కమలకాంత లక్ష్మీపతి, ముందు ఆయన లక్ష్మీపతి, ఇంకే కమలక క అంటే కమలకాంత. రు అంటే ఏంటి తెలుసా, రామ రాముడు ఆయన, అందుకే రు అనే అక్షరంతో పెట్టారు. షు అంటే ఏంటంటే ఆయన భగవాన్, షడ్ గుణాలు ఉంటాయి, ఆరు గుణాలు ఉంటాయి. ఓకే షడ్ అణ అణ అక్షరము నృసింహుడిది, నృసింహుడు అందుకే అణ. నారాయణ అనే దాంట్లో కూడా అణ అణ ఒక అక్షరం ఉంది. ఇందుంచి అప్పయ దీక్షిత అని ఒక శైవ మంచి విద్వాన్ అని అంటున్నారు. నారాయణలో వేరే ప్రతి అక్షరానికి ఇది శివుడినే గురిస్తుంది అని నేను చెప్పగలను, నా అంటే శివుడు, రా అంటే శివుడు, కానీ అణ అనే అక్షరం ఉంది దానికి నేను చెప్పలేను, ఎందుకంటే అది నృసింహుడే అక్షరం. కాబట్టి ఈ నారాయణ నామం నారాయణుడిదే లక్ష్మీపతిదే అని అని ఆయన దానికి వ్యాకరణం పతంజలి మహర్షి ఇలా చెప్పాను చూపిస్తుంది. కాబట్టి అణ అనే అక్షరం మళ్ళీ ఈయనకి కీర్తి వస్తుంది, కాబట్టి అణ అనే అక్షరం పెట్టారు. కృష్ణ ఆ అంటే అకారాలతో విష్ణు శ్రీమన్నారాయణ గారికి పెట్టారు. ఓకే కారు శిరణ ఇలా పెట్టాను పేరు, ఇది తెలుసుకో ఆయన పరబ్రహ్మం అని చెప్తున్నారు గర్గ మహర్షి. ఎవరికి, నందగోపాల్ నందగోపాలకి చెప్తున్నారు రహస్యంగా ఈ విషయం. కాబట్టి అందుకే మనం కూడా నక్షత్రానికని కొన్ని అక్షరాలు ఉన్నాయి, ఈ నక్షత్రంలో ఈ అక్షరాలు ఉండాలి అని అంటున్నారు. అదన్నీ మీరు ఆ నక్షత్రంలో పుట్టాక మీ మీ ఇంటి పంతులు నడితే చెప్తారు ఈ అక్షరం. కానీ చేసే మిస్టేక్ ఏంటంటే ఆ నక్షత్రంతో పేరు స్టార్ట్ అవ్వాలి అని అనుకుంటున్నాను. ఆ అక్షరము ఈ పేరులో ఉంటే చాలు, మధ్యలో అయినా సరే లాస్ట్లో అయినా సరే స్టార్టింగ్లో అయినా సరే ఎక్కడో అక్కడ ఉండాలి అక్షరం అంతే. ఇప్పుడంతా ఏమైపోయిందంటే ఆ అక్షరంతోనే స్టార్ట్ అవ్వాలి అని ఆచారం వచ్చింది, అలా లేదు, అక్షరం ఈ పేరులో ఉండాలి. మహర్షులు చెప్పింది ఇదే, ఎందుకంటే కొన్ని అక్షరాలకి పేర్లు వెతకలే, మధ్యలో ఉండాలి. ఇప్పుడు టా అనే అక్షరం ఒక నక్షత్రానికి ఉంది, టాతో ఏం పేరు పెడతారు తక్కువని చెప్పండి చూద్దాం, రాదు కదా. టమాటా అనే పెట్టాలి కాబట్టి లేదు అక్షరం. నటరాజ అని పెట్టచ్చు మధ్యలో, అలాగే అలానే పెట్టాలి మధ్యలో ఆయన ఉండాలి అలానే. కానీ ఇప్పుడంతా ఇప్పుడు ఇదంతా ఒకప్పుడు బాగా మంచిగా ఉండేది, పేరు చూసే నక్షత్రం చెప్పేస్తారు. చాలామందికి నక్షత్రం తెలియదు, పేరే తెలుసు. మీరు పేరు చూసి చెప్తారు కదా అని అంటారు, దాంట్లో ఇప్పుడు చాలా స్కామ్ వచ్చేసింది. అంటే వీళ్ళకి తెలుసు ఆ అక్షరానికి అక్షరం మార్చాలి కదా, అందుకని అమ్మాయి పేరు మార్చేస్తారు, మార్చి నక్షత్రం మారిపోతుందా. కొంతమందికి పెళ్ళయ్యే ముందు ఒక పేరు ఉంటుంది, పెళ్ళయ్యాక పేరు మార్చేస్తారు. ఒక అమ్మాయి వచ్చింది,
అట్లా మార్చే అయిపోతుందా? అట్లా మార్చకూడదు. నక్షత్రం మారుతుందా అంటే ఎవరిని మోసం చేస్తున్నారు మీరు కదా, అలా చేయకూడదు. కాబట్టి అందుకే నేను పేరు బట్టి నక్షత్రం పేరు బట్టి జాతకం చెప్పండి, ఏ దానికి ఎలా ఉంది, నక్షత్రం ఎలా ఉంది అంటే నేను ఫస్ట్ అడుగుతాను మీ నక్షత్రమే చెప్పండి, ఈ పేరు అన్నీ నమ్మ సరిగ్గా లేదు ఆచారం అంటే మీరు నక్షత్రం చెప్పండి. అందుకే నక్షత్రం గుర్తుపెట్టుకోవాలి. ఇంకో ముఖ్యమైన విషయం, ఇంకో 5 నిమిషాల్లో ఇంకో 2-3 విషయాలు ఉన్నాయి అని చూసేద్దాం. ఎవరో వచ్చినాయి మనవరాచారం, సరే నెక్స్ట్ చూద్దాం. అంటే కొన్ని విషయాలు ఉన్నాయి, నామశక్తి వెళ్ళి అయితే లక్ష్మణుడికి లక్ష్మణ అని పేరు పెట్టారు, భరతుడికి భరత అని పేరు పెట్టారు, శత్రుఘ్నుడికి ఈ పేర్లు కూడా చాలా ముఖ్యమైన పేర్లు. ఇవి 5 నిమిషాలు చూసుకుంటుంది. దీని తర్వాత కొన్ని సంస్కారాలు ఉన్నాయి, ఉపనిష్క్రామణం అని, కర్ణవేదం, చెవులు పుట్టించడం, చెవుల పుట్టింటికలు తీయడం, ఇలాంటి కొన్ని సంస్కారాలు ఉన్నాయి, అవి వచ్చే సంచికలు చూద్దాం. లక్ష్మణ అంటే ఏంటి, రామ అంటే ఏంటంటే హృదయానికి ఆనందం కలిగించేవాడు, ఎప్పుడు ఆనందంగా ఉండేవాడు అని అర్థం. ఆయన తలుచుకుంటేనే మనకి ఆనందం వేస్తాం. రాముడు జీవితాంతం కష్టపడ్డాడు కానీ ధర్మం వల్లే ఆనందం అని చూపిస్తున్నాడు, అందుకే రాముడు. అదొక పేర్లన్నీ ఆశ్చర్యంగా ఉంటాయి, 4 పేర్లు. లక్ష్మణ, లక్ష్మణ అంటే లక్ష్మీవర్ధన, చాలా లక్ష్మీ కటాక్షం ఉన్నవాడు అని అంటాం. అసలు ఆయన కష్టమే కాదు, ఆయన ఎవరు వనవాసం వెళ్ళమని చెప్పలేదు, ఆయనే వెళ్ళాడు. సుఖపడ్డా? వనవాసం వెళ్ళు అని చెప్పనే చెప్పలేదు ఆయన, ఆయనే వనవాసం వెళ్ళి కష్టపడ్డాడు. ఆయనకేం లక్ష్మీ కటాక్షం ఉంది అంటే ఆయనకే అసలైన లక్ష్మీ కటాక్షం. మనం అనుకుంటున్నాం లక్ష్మి అంటే డబ్బు, లక్ష్మి అంటే ఫ్యామిలీ, లక్ష్మి అంటే ఐశ్వర్యం అని అనుకుంటున్నాం, కానీ లక్ష్మి అంటే ఏమి? నిరంతరం ప్రతి ఒక్కరోజు వదలకుండా చేసే ప్రతి క్రియ శ్రీమన్నారాయణ కోసమే, అదే కదా ఆత్మస్వరూపం. ఇందాక ధ్యానం చేశాం కదా, అది చేసింది లక్ష్మణుడే కదా. ఆ శ్రీ ఉంది, కైంకర్య శ్రీ, శాశ్వతమైన లక్ష్మి ఆయన దగ్గరే ఉంది, ఆత్మ యొక్క ఐశ్వర్యం ఆయన దగ్గర ఉంది, అందుకే లక్ష్మణ. భరత, భరత అంటే భరణాత్ భరత, భారాన్ని మోసాడు. ఏం భారం మోసాడు అంటే తనది, తనది కాదు ఆ రాజ్యం, తనది కాని రాజ్యాన్ని తాను కాని తాను మోసాడు. తాను కాని తాను అంటే ఇది భరతుడే అంటాడు, రాజ్యం చాహం చ రామస్య, నేనే నాది కాదు, ఈ ఆత్మకే, ఈ శరీరానికే నేను ఓనర్ అని చెప్పలేము, ఈ ఆత్మకే నేను ఓనర్ కాదు, ఈ ఆత్మ పరమాత్మకి చెందింది, అహమాత్మాన దేహోస్మి విష్ణు శేషం పరిగ్రహ కదా, నేనే నేను అనే ఈ ఆత్మ ఉంది అదే నాది కాదు, దానికి ఓనర్ ఆయన, కాబట్టి రాజ్యం నాదేలా అవుతుంది అని అంటున్నాడు వశిష్ఠ మహర్షి. కాబట్టి ఒక భారాన్ని మోసాడు, తనది కాదు రాజ్యం, ఆత్మే తనది కాదు, అట్లాంటి ఆ రాజ్యాన్ని రాముడి కోసం మోసాడు, రాముడి కోసం మోసాడు. లక్ష్మణుడికి భరతుడికి డిఫరెన్స్ ఏంటంటే లక్ష్మణుడు రాముడు లేకపోతే చచ్చిపోతాడు, భరతుడు ఏంటంటే రాముడు చెప్పిన మాట వినకపోతే చచ్చిపోతాడు. రాముడు ఉన్నా పక్కనున్నా లేకపోయినా ఆయన మాటని పాటించడం ముఖ్యం. లక్ష్మణుడు ఆ బావిలో దుంకు అంటే దుంకడు, దుంకితే నీతో ఉండాలి కదా, నీతో ఎవరుంటారు, నీకెవరు సేవ చేసి పెడతారు అనేది లక్ష్మణుడి భావన. భరతుడి భావన ఎలా అంటే బావిలో దుంకంటే అడిగే అని దుంకేస్తాను, నువ్వు చెప్పావు కదా అన్నయ్య అని చెప్తే, భరతుడి భావన శ్రేష్టమైన భావన. దాస్యం అంటే దాస్యం, రెండు విధమైన దాస్యం. ఇంకే భరతుడే గొప్ప లక్ష్మణుడి కంటే, ఎందుకంటే మన మన శాస్త్రంలో అలానే ఉంది, ఎందుకంటే ఆయన మాట వినడం అనేది చాలా ముఖ్యం. ఒక్కొక్కసారి భగవంతుడితో దూరం ఉండాల్సి వచ్చి ఆయన మాట విని ఆయన ఆజ్ఞని పరిపాలిస్తూ భరతుడు ఏమంటాడంటే 14 ఇయర్స్ కంటే ఒక్కరోజు ఎక్కువైనా నేను చచ్చిపోతాను, ఎందుకంటే ఇది నాది కాదు, నేను నీ కోసమే చేస్తున్నాను,
అయోధ్య నుంచి చిత్రకూట వచ్చేటప్పుడు కూడా ఏమంటారంటే యావన్న చరదో భ్రాతుకు అంటారు. ఎప్పుడు నేను నా అన్నయ్య రాముడు పాదాల దగ్గర నా తల పెడతాను అప్పుడే కదా నమే శాంతి భవిష్యత్తు, అప్పుడు వరకు నాకు శాంతి రాదు అని అంటే శత్రుఘ్న. శత్రుఘ్న అంటే ఏంటి? శత్రుఘ్నో నిత్య శత్రుఘ్న, డైలీ శత్రువుల్ని జయించాడు నిత్య శత్రుఘ్న. నిత్య శత్రు అంటే కామక్రోధ లోభమో అలవా. ఎలా జయించాడంటే భరతుడి సేవ చేశాడు. మనకి భగవంతుడి సేవ కూడా చేసేస్తామేమో, భాగవత సేవ చేయం, అహంకారం వస్తుంది. ఆయన నేను ఏది సేవ చేయాలి, ఆయన ఏదో అంటాడు, ఆయన నేను డిపెండెంట్గా ఉండాలి. అన్ని ఆ శత్రువులన్నీ జయించి భరతుడికి సేవ చేశాడు శత్రుఘ్నుడు. ఇంకోటి అంటారు శత్రుఘ్నుడికి శత్రువు ఎవరంటే రామ, రామనామే శత్రువు, రామసేవ శత్రువు అని. ఎందుకంటే అందరూ అప్పుడంతా లోకంలో రాముడినే అందరూ తెలుసుకున్నారు, కానీ ఈయన మాత్రం రాముడిని తలుచుకోలేదు. ఎందుకంటే రాముణ్ణి అందరూ తలుచుకుంటే భరతుడికి నేను సేవ చేయలేనేమో అని రాముణ్ణి తలుచుకోవడం మర్చిపోయి పక్కన పెట్టేసి రామసేవ కూడా నాకు అవసరం లేదు, రామ భక్తుడు భరతుడు ఉన్నాడు కదా ఆయన సేవ నాకు కావాలి. ఇది దీని గురించి విస్తారంగా వస్తుంది అయోధ్యకాండలో. అంటే ఒక ప్లేస్లో అంటారు కైకేయి అంటే దశరథుడు చనిపోయాడని భరతుడు ఏడుస్తున్నాడు అంటారు, కానీ శత్రుఘ్నుడు నాన్న చనిపోయాడని ఏడవట్లేదు. వాల్మీకి మహర్షి అంటాడు నాన్న చనిపోయాడని భరతుడు ఏడుస్తున్నాడు, కానీ భరతుడు ఏడుస్తున్నాడే అని చూసి శత్రుఘ్నుడు ఏడుస్తున్నాడు. అంటే ఆయన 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 దాసుడే. అంటే ఉత్తమ కైంకర్యం అంటే గొప్ప కైంకర్యం లక్ష్మణుడు, ఆయన కంటే గొప్ప కైంకర్యం భరతుడు, ఆయన కంటే గొప్ప కైంకర్యం శత్రుఘ్నుడు. శత్రుఘ్నుడిలా ఉండాలి, భాగవత సేవ చేసేటప్పుడు శత్రుఘ్నుడిలా ఉండాలి, భగవంతుడి సేవ చేసేటప్పుడు భరతుడిలా ఉండాలి, భగవంతుడికి పక్క నుండి సేవ చేసేటప్పుడు లక్ష్మణుడు. కాబట్టి ఇదిగా ఈ ఆశ్చర్యమైన పేర్లు పెట్టారు. అదే నామ నామకరణం యొక్క గొప్పతనం. కాబట్టి అందుకే ఇలాంటి ఆశ్చర్యమైన నామాలు వశిష్ఠ మహర్షి పెట్టారు. అందుకే వశిష్ఠో పరమ పురిత, రావు నలుగురు కొడుకుల్ని కొడుల్లో కొడిలో కూర్చోబెట్టుకొని పేర్లు పెడుతున్నారు. ఆహా రామ పరమాత్మ నువ్వు అవతారం చేస్తావనే కదా ఇన్ని రోజులు వెయిట్ చేశాను, నాతో నామం పెట్టించుకుంటున్నావా స్వామి, అక్షరమే నువ్వు కదా, నువ్వు నాతో నామం పెట్టించుకుంటున్నావా, రామాని నేను పేరు పెట్టాలా నీకు, ఎంత భాగ్యం నాకు పరమ ప్రీతో ఎంత ఆశ్చర్యం అని చాలా సంతోషంగా పేర్లు చేస్తున్నాను అని ఆశ్చర్యమైన నామకరణం. వచ్చే సంస్కారాలు వచ్చే విషయాలని వచ్చే స్వస్తి ప్రజాభ్య పరిపాలయంతా న్యాయేన మార్గేణ మహిమహిషా గోబ్రాహ్మణే శుభమస్సు నిత్యం లోకా సమస్త సుఖినో భవంతు చతుర్ముఖేశ్వరముఖై పుత్రపుత్రాదిశాలినే నమః సీతా సమేతాయ రామాయ గృహమేదినే జయతి ఇతిరాజసూక్తి జయతి ముకుందస్య పాదుకాయుగళి తదువేదనాస్త్రివేదీ వందేంతో జయంతి పురుషంతః కవితార్కికసింహాయ కళ్యాణగుణశాలినే శ్రీమతే వెంకటేశాయ వేదాంత గురవే నమః. మంగళం కోసలేంద్రాయ మహనీయ గుణాంతే చక్రవర్తి తనుజాయ సార్వభౌమాయ మంగళం. దేవమేతత్ప్రావృతం ఆఖ్యానం భద్రమస్తువః ప్రవ్యాహతవిశ్రబ్దం బలం విష్ణో ప్రవర్ధతాం లాభస్తేషాం జయస్తేషాం కుతస్తేషాం పరాభవః. ఏషామిందీ వరస్యామో హృదయ సుప్రతిష్ఠితః కాళే వర్షతు పర్జన్యః పృథివీ శస్యశాలిని. దేశోయం క్షోభరహితో బ్రాహ్మణాశ్రంతి నిర్మయాః కావేరీ వర్ధతాం కాళే కాళే వర్షతు వాసవః. శ్రీరంగనాథో జయతు శ్రీరంగశ్రీశ్చ వర్ధతాం. జై శ్రీరామ్. జై శ్రీరామ్.